বড় লজ্জা পাইমু রে বন্ধু, তোমারে না পাইলে। বড় লজ্জা পাইমু রে বন্ধু, তোমারে না পাইলে। আসেন বন্ধু, এমন কোনো সৌভাগ্যবান কোনো বন্ধু যদি থাকেন, তাহলে আমার এই চিহ্নটারে যদি আপনারা বড় করে দেখাতে পারেন কোনো স্পর্শ ছাড়া, তাহলে আমি তাকে 1000 টাকা পুরস্কার দিব। আসেন, এমন কোনো বন্ধু আছেননি ভাই? আসেননি কোনো বন্ধু যদি থাকেন, তাহলে আসেন। আমার ফুলের মালা সার্থক হইতো নিজের হাতে পরাইলে, বড় লজ্জা পাইমু রে বন্ধু, তোমারে না পাইলে। পাশের বাড়ির বন্ধু আমার সদায় আসে না। বন্ধুরা, আপনারে একটা ম্যাজিক খেলাবো, ম্যাজিক খেলা, বুঝছেন? এটা সব রকমের একটা চালাকি, যে চালাকি করতে পারবে সে ম্যাজিক খেলা দেখাতে পারবে, ঠিক না ভাইয়া? যার যারই পকেট সাবধান ভাই, যার যারই পকেট সাবধান ভাই। কে কোন সময় পকেট মারা দিবে আমাকে কিছু বলতে পারবেন না, বুঝছেন? আসসালামু আলাইকুম ভাই। দেখেন ভাই, আমার খেলাটা দেখেন ভাই। আমি একটা চিহ্ন দিয়েছি এখানে, বুঝছেন? এই চিহ্নটা যে কোনো হাত ছাড়া, কোনো স্পর্শ ছাড়া যে বড় করতে পারবে, তাকে আমি 1000 টাকা পুরস্কার দিব ভাই। এই দেখেন আমার কাছে, আমি হলাম সিলেটি ফুয়া, বুঝছেন? আমি সিলেট থেকে এসেছি আপনাদেরকে খেলা দেখার জন্য, বুঝছেন? আসেন, এমন কোনো সৌভাগ্যবান। ঘরের বাহির করলে বন্ধুরে, বন্ধু হারাইলে সকল, আমায় দেখলে লোকে বলে, যাইছে কেন পাগল রে, ঘরের বাহির করলে বন্ধুরে। ভাই, খেলা দেখবেন, কেউ লড়াচড়া করবেন না, হ্যাঁ? যার যারই পকেট সাবধান। এমন সময় হতে পারে গাছের ডালে সোনা যাইতে কি পারে, বুঝছেন? আপনারা সাবধান, বুঝছেন? এমন কোনো সৌভাগ্যবান যদি থাকেন, এই আমার চিহ্নটারে যদি আপনারা বড় করে দেখাতে পারেন, কোনো স্পর্শ ছাড়া, কোনো হাত ছাড়া, কোনো কিছু ছাড়া, তাহলে আমি তাকে 1000 টাকা পুরস্কার দিব। আমি সিলেটি ফুয়া, বুঝছেন? এসেছি আপনাদেরকে খেলা দেখানোর জন্য। ভাই, 2-4 টাকা পাইলে পেটটা বাঁচাই, আর কিছু না। কিছুর জন্য আসি নাই, শুধু পেটটা বাঁচানোর জন্য ভাই। সবকিছু করে না, ঠিক না ভাই? তাই আসেন, এমন কোনো সৌভাগ্যবান ব্যক্তি যদি আসেন, আপনারা আমার এই চিহ্নটারে যদি বড় করে দেখাতে পারবেন। ও ভাই, ও ভাই, ইনো কিতা চলের ভাই? ভাই, এখানে একটা খেলা। আচ্ছা। একটা বাজি ধরা হয়েছে, বুঝছেন? হ্যাঁ। আমি সিলেট থেকে এসেছি ভাই। আপনি কোথায় থেকে আসছেন ভাই? আমার বাড়ি তো কালীগঞ্জ ভাই। কালীগঞ্জ? আপনার চিল্লানি হুনিয়া আইলাম। সৌভাগ্যবান ভাই আপনি এই ব্যক্তি। বুঝছেন নি? শুনেন, এই চিহ্নটা যদি আপনি কোনো স্পর্শ ছাড়া যদি বড় করতে পারেন, তাহলে আমি আপনাকে 1000 টাকা পুরস্কার দিব ভাই। বুঝছি রে ভাই, 1000 টাকা তো বড় জিনিস না, ইগু স্পর্শ ছাড়া, আত ছাড়া ইগু লম্বা করমু কিলা আমি? ভাই, লম্বা করা যায়। হ্যাঁ? লম্বা করা যায়, চালাকি থাকলে ভাই, বুদ্ধি থাকলে পারা যায় ভাই। আপনি পারেন নি? হ্যাঁ, আমি পারি ভাই। এজন্য তো পারি করি তো আমি আপনাদেরকে খেলা দেখাচ্ছি ভাই। দেখেন, যত টাকা আছে আমি সব দিয়ে দিব ভাই। জি, আপনি লাস্টে দেখাইয়া দিতে হইব কিন্তু। হ্যাঁ, আমি লাস্টে দেখাইয়া দিব ভাই। হ্যাঁ, হ্যাঁ। আসেন। আচ্ছা, দেখউক্কা কেউ আর পারইন নি। বড় লজ্জা পাইমু রে বন্ধু, তোমারে না পাইলে। আমার ফুলের মালা সার্থক হইতো নিজের হাতে পরাইলে, হে বড় লজ্জা পাইমু রে বন্ধু, তোমারে না পাইলে। আসেন বন্ধু, পারবেন না ভাই? ভাই, ইগু আত ছাড়া তো আমার দ্বারা সম্ভব হইতো না ভাই। হ্যাঁ? আত ছাড়া আসেন নি ভাই, এখন এমন কোনো সৌভাগ্য, কোনো পুরুষ যে আমার এই খেলাটা দেখাইলে আপনি 1000 টাকা পুরস্কার পাবেন। বললে বন্ধু রে, বন্ধু হারাইলে সকল, আমায় দেখলে লোকে বলে যাইছে কেন পাগল রে, ঘরের বাহির করলে বন্ধু রে। ইনো খেলা কিতা চলের বা? জি? ইনো খেলা কিতা? ভাই, একটা ম্যাজিক, এখানে একটা বাজি ধরা হয়েছে, বুঝছেন? আমি সিলেটি পোলা, এখানে যত টাকা আছে আমি সব দিয়ে দিব, যদি আমার খেলাটা যে জিততে পারবে, বুঝছেন? খেলাটা হলো ভাই, এই লাইনটা কোনো হাত ছাড়া, কোনো স্পর্শ ছাড়া এই লাইনটা বড় হইতো, এই চিহ্নটা বড় হইতো। যে চিহ্নটা বড় করতে পারবে, আমি তাকে 1000 টাকা পুরস্কার দিব ভাই। এখানে অনেক টাকা আছে, বুঝছেন? পাগলামিরা কিচ্ছু পাইরা না, জানি? হ্যাঁ? হ্যাঁ, পাগলামিরা কিচ্ছু পাইরা না। সিলেটি ফুয়া, কিতা ও? ইতা কিতা, ইতা আমরা এমনি, আমরা বুকের ফাটা নিয়ে এখানে আইছি, বুঝছেন? আমরা অনেক প্রতিটি জেলায় যাই, প্রতিটি থানায় যাই, বুঝছেন? আমরা খেলা দেখাই, এই বাচ্চারা আছে, খেলা দেখে, বুঝছেন? আমাদের খেলা হলো চালাকি। বাবা, তুমি যে খেলা দেখারায়, আচ্ছা, রাজে এগু খেলাইবো, কুনুদিন খেলাইছিল নি? হ্যাঁ? বন্ডামি করদাই। আর আমি পারি? একবারে বন্ডামি হিকাইলিমু জানো। আপনি দেখবেন খেলা? বন্ডামি হিকাইলিমু। আপনি এরকম ব্যবহার করেন কেন? আমরা সিলেটি বলে আপনারা এরকম ব্যবহার করেন কেন? কইলাম না, দাস করে হ্যাঁ, মিয়া। এই মিয়া। হ্যাঁ? আপনি এরকম ব্যবহার করেন কি? হ্যাঁ? এটা তুমি আসলে ঠকানি দিছো। এ ভাই, তুমি তো এখানে কি হইছে? এ ভাই, এই শুনেন ভাই, হুনউক্কা আপনে। বলেন, বলেন, একজন ভাই, ও দেখউক্কা, হুনউক্কা আপনে, আপনার কথাটা বুঝউক্কা। জি। ও দেখরানি একটা সিন। জি। ও সিনটা আচ্ছাড়া বুলে লাম্বা করিলতাম। তাইন বুলে 1000 টেকা পুরস্কার দিলাইবা, কুনু এটা সম্ভব, এটা সম্ভব। ভাই, ওটা কুনু মানষে করছিল নি ভাই, আপনে দেখউক্কা। এ ভাই, আমি বলি ভাই, এই আমি সিলেটি পুয়া ভাই, আপনি কি ভাই এই জকিগঞ্জের সাংবাদিক? জি, আমি জকিগঞ্জের সাংবাদিক। শুনেন ভাই, আমি প্রতিটি থানায় যাই, প্রতিটি জেলায় যাই, বুঝছেন? আমি বলছি যে ভাই, এটারে, এই দুইটা ভাই, একটা ভাই, আপনার ভাই কই ছিলেন বাড়ি? বলছিলেন আমার বাড়ি তো কালীগঞ্জ। কালীগঞ্জ, আর আপনার বাড়ি কই ভাই? আমার বাড়ি রতনগঞ্জ। আপনি যেরকম ব্যবহার করছেন, এটা ঠিক না ভাই। এই দেখেন, এই যে চিহ্নটা আছে, বুঝছেন সাংবাদিক ভাই, হ্যাঁ? জি। এই চিহ্নটা যে বড় করতে পারবে হাত ছাড়া, কোনো স্পর্শ ছাড়া, আমি তাকে 1000 টাকা পুরস্কার দিব, বুঝছেন? এখন যদি যে খেলাটা বড় করে দেখাতে পারবে, এই দাগটা, চিহ্নটা, আমি তাকে 1000 টাকা পুরস্কার দিব। আপনি পারবেন নি ভাই, এটা বলেন? ওরা কি এরা পারে না, এরা পারে না। মাততাও না ভাই, এটা সম্ভব আর আমার সাথে ভাই, এরকম দুর্ব্যবহার করছে ভাই, এটা বলার কিছু নাই ভাই। না, এটা কিন্তু করা ঠিক হয় নাই। এটা কিন্তু সম্ভব, আমি পারবো। এটা কি আপনি পারবেন? হ্যাঁ, এটা আমি পারবো, আমি শিওর পারবেন তো? শিওর। এ ভাই, আমি সব টাকা দিয়ে দিব আপনাকে। শুধু 1000 নয়, আমার কাছে অনেক টাকা আছে, সব টাকা আমি দিয়ে দিব আপনাকে। শুনে আপনারা সবাই আমি বলতেছি। হ্যাঁ, বলেন, বলেন। ভাই, খেলাটা দেখেন আপনি। এই যে আটটা দিয়েছেন আপনি। হ্যাঁ, হ্যাঁ, হ্যাঁ। দেখেন, আপনারা দেখেন। হ্যাঁ। এই যে দেখছেন? এইটা হলো পেন। হ্যাঁ। এই পেন দিয়ে কিন্তু এই যে চিহ্নটা দিয়েছি, ওনার চাইতে ওটা লম্বা। বুঝছি রে ভাই, লম্বা তো বুঝছি, ইগু তো দিলা, হাত দি আপনে দেখলাম দিলা। এটা হাত ছাড়া দিছইন নি? এটা কিন্তু হাত। হাত তো ঠিক আছে। কিন্তু এটা কি হাত? এটা কিন্তু হাত না। হাত না, এটা তো আমরা আগে বুঝছি না রে ও ভাই। তাহলে আপনি কিসের জন্য ওর সাথে ঝগড়া করতেছেন? এটা কিন্তু ঠিক না। না বুঝে কারো সাথে ঝগড়া করা কিন্তু আসলে রে ও ভাই, এটা তো আমরা আগে বুঝছি না। বুঝতে পারছেন? জি, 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 জি। আমার টাকা দেন, আমার টাকা দেন। টাকা দেন, টাকা দেন। ভাই, আপনি কই থেকে আইসা এই পেঁচালটা আমি জকিগঞ্জের সাংবাদিক, এক লুঙ্গি, এক গেঞ্জি, আমি হলাম জকিগঞ্জের সাংবাদিক। আমার সব টাকাটা আপনি নিয়ে গেলেন। টাকা দেন, টাকা দেন। সম্মানিত দর্শক, দেখতে পাচ্ছেন এই বাজি খেলাটা। আপনারা যদি আমাদের ভিডিওটি যদি আপনাদের ভালো লাগে, তাহলে এক্ষুনি সিলেটি টিউবের ইউটিউব চ্যানেলে ঢুকে পড়ুন এবং বেশি বেশি করে like, share, comment করুন এবং সাবস্ক্রাইব করুন। আসেন ভাই, আসেন ভাই, আপনাকে আমি আমার পক্ষ থেকে আপনাকে মিষ্টি খাওয়াবো। আসেন। ওকে, আসেন, আসেন। ভাই, আপনাকে অনেক অনেক ধন্যবাদ। আপনি সাংবাদিক কেন, আপনি আরো বড় কিছু হতে পারবেন ভাই, বুঝছেন? দোয়া করবেন আমার সাথে। নাইলে তো বেড়া লাগি গেছিল। না, আর কিন্তু না বুঝে কারোর সাথে এরকম ব্যবহার করবেন। ঠিক আছে, আমরা তো আমার যেসব ব্যবহার করছে ভাই, এটা বলা এটা কিন্তু আচ্ছা, ঠিক আছে। আপনি না আইতা, তাইলে কিন্তু আচ্ছা, ঠিক আছে। ভাই, ধন্যবাদ। ওকে। ধন্যবাদ আপনাকে ভাইয়া, হ্যাঁ? ওকে, ওকে, ধন্যবাদ। আল্লাহ হাফেজ। ওকে, ওকে।